네, 저 정협에 사십니다. 정협에 사시는데 우리 이미경 가수님의 구졸조사랑 있는데 노래가 참 좋아요. 나 구졸조사랑 한번 주세요. 이미경 가수님 오셨으니까 구졸조사랑. 이미경 가수님은 키가 겁나 커요. 그리고 나는 옆에 서는 쪽팔려. 그래서 내가 뒤에서 못 서는데도 그래도 작네. 그래도 저 발목가지인데 잘라서 나를 준다 했거든. 언제 잘라줄라는지 모르겠네. 나는 키꺼게 만들어 준다 했는데 그 발목은 언제 줄라요? 네, 우리 이미경 가수님의 너를 메꿍하고 끝내야 되잖아. 응, 그러겠네. 자, 우리 이미경 가수님의 구졸조사랑 많이 많이 사랑해 주세요. 안녕. 네, 자고 꽤 오랫동안 칭원했습니다. 어, 전협에 오라고 둘이 끊어안고 울게 됐어. 응, 자, 저 발목이 너무 길어가지고 내가 좀 잘라달렸는데 안주네. 예, 여자로 눌러주세요. 자, 구졸조사랑 갑니다. 안 나와. 왜 그래? 접접불라기네. 떼려, 안 돼, 때리면 나와요. 되게 안 나와, 안 해라. 떼려나올 거 아니야, 그려? 안 돼, 때리면 나와요. 아, 그려. 네, 구졸조사랑 많이 사랑해 주세요. 감사합니다. 네, 고졸조사랑 많이 사랑해 주세요. 감사합니다. 네, 아이, 다다다다. 바람, 다다다다. 전날 걸고 두께 심어놓고 바보니 사랑해. 세기 꾸준히 약속한 꾸준히 수월 먼저 우주처럼 피었네. 빛이 못된 모락대로 이곳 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 이곳은 사람 옥정은 솔락길에 매겨 놓은 천천히 눈물 부기 우들처럼 깨닫고 난 두 사람 우들 척이야 우연정 우절초야 억지 못해 비워지는 우절초야 한 번뇨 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 박사의 번뇨 고맙습니다. 열심히 부르겠지 여러분 나릇이 따뜻한 밤을 따뜻한 성낙을 가득히 심어놓고 가버린 나라 새긴 구정이 야속한 구정이 시원하던 풍요초로 피었네 빛이 넌 나무란대로 이곳이곳 이곳이 살아요 오전한 솔방이 내 주로 내 주로 천장이 우리 우절처럼 피는구나 그사랑 구절초야 구절초 구절초야 그지만들 믿어지는 구절초야 그사랑 구절초야 그 연정 구절초야 그지만들 믿어지는 구절초야